హాయ్ అండి. మామ్స్‌ని బాగా ఇరిటేట్ చేసేది ఏంటిది, పిల్లలకి వచ్చేది కామన్ కోల్డ్. ఇప్పుడున్న సీజన్‌లో కామన్‌గా పిల్లలకి కోల్డ్ అవుతూ ఉంటది కదా! ఆ టైంలోనే మనం చాలా ఇసుక్కుంటాం, కానీ ఆ టైంలోనే మనం చాలా ఓపికగా ఉండాలి. మాకు అన్నయ్యకి కూడా కోల్డ్ అయ్యింది. నేనైతే హోమ్ మెడిసిన్ చేస్తున్నాను. ప్యూర్ కోకోనట్ ఆయిల్ కొంచెం తీసుకుని ముద్ద కర్పూరం మనకి షాప్‌లో దొరికిద్దనమాట. పిల్లలున్న టైంలో మనకి ముద్ద కర్పూరం ఇంట్లోనే పెట్టుకున్నాం అనుకోండి, చాలా యూజ్‌ఫుల్ అవుతది. ఇంకా తమలపాకులు 3 తీసుకున్నాను. ఎవరైనా కొత్త వాళ్ళు చూస్తున్నట్లయితే మన ఛానల్ని ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోకండి. ఇప్పుడు మనం ఒక బౌల్లో 2 టేబుల్ స్పూన్ ఆయిల్ తీసుకుని కొంచెం ముద్ద కర్పూరం చిటికెడు వేసుకుని స్టవ్ మీద కొంచెం మనం వేడి చేసుకోవాలి. కొన్నిసార్లు మన దగ్గర మనీ ఉంటే, కొన్నిసార్లు మన దగ్గర మనీ ఉండవు కదా. ఆ టైంలో మనం న్యాచురల్ గా ఇది మెడిసిన్ చేసుకుంటే యూస్ఫుల్ అవ్విద్దని నేను అనుకుంటాను. మంచి బాయిల్ అవుతుంది. మంచి బాయిల్ అయినాక గోరువెచ్చంగా ఉన్నప్పుడే తమలపాకి పట్టించేసి ఫోర్ హెడ్ మీద ఉంచేయాలన్నమాట. మంచి రిజల్ట్ అయితే వచ్చింది. మీకైతే నెక్స్ట్ ఏ వీడియోస్ కావాలో నాకు కామెంట్ చేయండి. నేను తప్పకుండా ఆ వీడియోస్ తోటి వస్తాను. ప్లీజ్ నా ఛానల్ని లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. మీరు సబ్స్క్రైబ్ చేసుకుంటే నెక్స్ట్ నేను పెట్టే ప్రతి ఒక్క వీడియో మీ ముందుకు వచ్చింది. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ దిస్ వీడియో.